Okay, good morning, students. Good morning, teacher. How are you today? I'm fine. Okay, and good night. How you start learning? Teacher, good night. Bye. Why you say goodbye? Goodbye. Bye bye. We will start. เรียนจบไปไปเด้อทุกคนออกกันอย่าอย่าเรียนจบแล้วน้องถามครูด้วยนี่ของอะไรครูครับนี่ห้องทับอะไรครับ4ทับ2และ4ทับ8ค่ะโอเคครับหน้าไหนครูโอเค review about unit 3โอเค my house okay my house okay bedroom kitchen okay everyone repeat after me again bedroom kitchen dining room living room this is my house there are many rooms in my house please sleep in the bedroom Cook in the kitchen. We have breakfast, lunch, and dinner in the dining room. We take a shower in the bathroom. We watch TV in the living room. Okay, and now everyone, please answer my questions. Okay, which room do we have breakfast, lunch, and dinner? Dining room. Very good. We have breakfast, lunch, and dinner in the dining room. Okay, the next questions. Which room do we sleep? Bedroom. Very good. We sleep in the bedroom. Which room do we watch TV? Living room. Which room do we cook? Kitchen. Which room do we take a shower? Bathroom. We take a shower in the bathroom. Okay. And now, can you remember? Okay. Where is it? Everyone, look at picture one. This one. Lamp. No. Please. Living room. Okay. He could do your. What are there in the living room? Okay, first one is
โซฟาโซฟาแลมแลมสตูดิโอเทเลวิดีโอเทเลวิชันเทเลวิชันเทเลวิชันดีดีวีดีวะเพลสเมนต์ดีวีเชียร์โฟโต้โฟโต้อัลบั้มโฟโต้อัลบั้มเฮ้ยDVD player and the last one is magazine. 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 Good. Okay. And can you tell me how many sofas are there in the living room? Sofa. Sofa. Sofa.How many? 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 One. One use there is or there are? There are. There is. There is. There is. Sofa. Good. How many lamps are there in the living room? There is. There is. There is. There is a lamp.How many magazines are there in the living room? There are two magazines. Okay. How many DVD players are there in the living room? There is DVD players. Very good. There is DVD players. And next one. How many photo albums are there in the living room?There are photo albums. One, two, three, and four. There are photo albums. Okay, and you just look at these pictures. Okay, what is it? Kitchen. Kitchen.Kitchen. And kitchen. I will review about kitchen. Some vocabulary in the kitchen, thing in the kitchen. Okay, the first one is cup. What is it? Blow. Dish. Hot. Stove.Pitcher. Okay. How many cups are there in the kitchen? There is a cup. Very good. How many bowls are there in the kitchen? There are four. How many dish are there in the kitchen?There is a dish in the kitchen. There is a pot. There is a pot in the kitchen. Okay, how many stove are there? There are stove.Very good. There are four stoves in the kitchen. How many pitchers are there in the kitchen? There is one pitcher in the kitchen. Okay, and the last one. How many glasses are there in the kitchen?There are four glasses in the kitchen. Okay, everyone, you can remember. Let's dance. One more. Do I come?
Okay, for example, let's go to school. Let's go to school. In the living room. Let's read a book in the bedroom. Let's read a book in the bedroom. Let's set the table in the dining room. Okay, let's go to school. We serve. คำไหนเป็นคำกริยาคะลูก Let's go to school. Let's go to school. Go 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 go. Let's go have work. คำไหนคือคำกริยาคะ Go have. Go. Good. Let's work TV living room. คำไหนคือคำกริยาลูกปกติมันเขียนคอมทำไมครับLet's watch TV in the start อะไรอ่ะครับยาคะ start living room living room กับดูเข้าเรียนไม่เข้าเรียนโอ้เออดูกับดูคำว่า watch ใช่ไหมคะเพราะว่าคำกริยาจะบอกอาการเนาะLet's read cartoon book in the bedroom. คำไหนคือคำกริยาลูกได้แล้วก็จะwatch watch เดี๋ยวนะไม่ใช่ let's watch read okay read let's wash our hands in the kitchen เสียกันนี้ก่อนแล้วก็ครับแล้วมันจะปวดมองไม่เห็นนะครับเนาะ let's set the tableIn the dining room คำไหนคือคำกริยาลูก Let's set เพราะฉะนั้น Let's บวกด้วยคำกริยาเป็นการเชิญชวนเนาะอ่ะและครั้งที่แล้วเนี่ยเราเรียนเรื่อง present continuous tense ไปคือประโยคที่กำลังทำขณะพูดหรือประโยคที่กำลังเกิดขึ้นนะคะเพราะฉะนั้นเราจะมาทบทวน present continuous tense นะคะโครงสร้างประโยคของเราเรียนไปแล้วครั้งที่แล้วประโยคประกอบไปด้วยประธานประกอบไปด้วยกริยากรรมด้วย verb to be is am are ด้วยคำกริยาเติม ing นะคะB me is am are คำกริยาเติม ing เราเรียกว่าเป็น present continuous tense กำลังเกิดขึ้นเนาะนะคะได้ไหมคะผมครับทีมIs doing his homework ประธานก็คือทีม verb to be ก็คือ is ใช่ไหมคะส่วน verb to be ก็คือว่า doing มาดูประโยคนี้ค่ะ Linda is watching TV in the living room ประธานคือใครคะลูก Linda verb to be ค่ะเอาน้ำมาถึงก่อน verb to be ลูกIs verb ing watching James over in the bathroom ประธานค่ะประธานค่ะลูก Jane father is verb ing is Jane mother is cooking the
แอนประธานค่ะประธาน Then mother Then mother verb to be is is verb ing มีคนบอกมีแชทบอกว่าอะไรไหมง่วงเลยแต่งไทยก่อนเพลงแต่งไทยก่อนเอาฟังแม่พูดนิดหนึ่งอีสต์มีอัลเบิร์ตประธานค่ะประธานคือใครคะประธานคือเจนด็อกเจนด็อกWhat to be? What to be? Is. Is. Verb ing. Sleeping. Sleeping. Jane cat is running on the top of the wall. Jane's cat is running on the top of the wall. ประธานค่ะJane cat. Jane cat. Jane cat. On the wall. Is. Is. Running. Running. Very running. Running. มาดูเรื่องต่อไปค่ะโอเค this is my picture. What can you see in the pictures? หนูเห็นอะไรบ้างคะในภาพนี้ Jane cat.Okay, the first one. This one. บอกให้บอกก็ไม่บอกห้องนอนครับbedroom. I know bedroom. Okay, can you? Can you see in the bedroom? เห็นอะไรบ้างคะในห้องนอน Computer. Computer. หรือว่าปั้นหัด Anything else? Bed.Bed, good bed. Bed. Computer. Book. Pictures, excellent pictures. Clock. Clock. Window. Window. Book. Book. This one is book. Okay, book. Anything else? Table. This one is desk. Bed. Chair.Chair. Bird. Bird. Bin. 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 Okay, bin. Computer. Computers. And this one is closet. Closet. Do you know closet? Closet. Okay. Everyone, repeat after me. This is my bedroom.What is you? What is? Okay, repeat after me. This is my bedroom. This is my bedroom. I sleep. Bed. I do my homework. I do my homework. I do my homework at my tab. My tab. Table.I do my homework at my table. I play computer games. I play computer games. I read cartoon books. I read cartoon books. I put my clothes in the closet. I clean my bed.ไปได้ไม่ได้เบื่อเรียนเบื่อไอ้พวกเขียนแชทไหนน่ะเขียนยังไงเนี่ยนายออกไปนายลูกออกไปสตางค์ลูกปิดไมค์ค่ะไม่เคยได้ปิดไมค์ใช่ไหมเขายังไม่ปิดไมค์ลูกใช่หนูมันติดดับอ่ะคือI clean my bedroom I love my bedroom นายยุบออกไปเพราะฉะนั้น
เราดูเรื่องของ my bedroom เนาะเพราะฉะนั้นเปิดแบบฝึกหัดนะคะในเปิดแบบฝึกหัดหน้าที่32โอเค open your workbook page 32ที่เชื่อครับผมเปิดไปแล้วโอเคเลือกครับเป่าอันนี้ in my house อันนี้ค่ะ in my how many room are there in your house บ้านมีกี่ห้องเลยหนูก็วาดรูปลงไปบ้านมีกี่ห้องวาดองค์กี่ห้องบ้านผมมี4ห้องบ้านผมมี3ห้องได้ทุกวัน how many room are there in your house can answer เป็นครับประมาณเสร็จแล้วครับเสร็จแล้วครับที่3ห้อง there are คุยทำหน้าหน่อย4 ห้องวาดบ้านของตัวเองค่ะ in my house ครูคะไม่ไม่เราไม่ไม่หนูหนูทำผิดค่ะที่ต้องเอามาแล้วเดี๋ยวไว้ตรงนั้นเลยเขียนเลยใช่ไหมครูปิดไมค์ค่ะลูกค่ะอ่ะโอเคเนาะครูปิดหมดแล้วโอเค there are blah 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 in your house for example there are 6 rooms in my house okay and the next questions how many people are there in your family how many people are there in there your are 4 people in my family There are blah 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 people. Come to my family. ครูครับให้วาดรูปบ้านของตัวเองใช่ไหมคะยังไม่ให้วาดค่ะให้ตอบคำถามก่อนลูกไม่ยอมให้ตอบคำถามก่อนลูกจะต้องเขียนตามนะคะไปที่ครูเขียนค่ะ For example, there are people.ครูครับอันนี้ครูเสร็จต้องเสร็จตามไหมครับเดี๋ยวไปจะขับรถหนูต้องเปลี่ยนที่คุณครูขีดเส้นใต้เป็นของตัวเองไม่ใช่ข้อกฎนะคะอันนี้เป็นแนวทางในการตอบคำถามนะคะโอเค the first questions โอเคครับผมขอเล่าก่อนนะคะ are there in your houseครูครับครูครับไปข้างล่างที่มีมุม in my house ครับผมโคยตรงข้างล่างประโยคคำถามประโยคต่อจาก they are six how many people in the house ผมมุมตรง they are four people in my family ครับคืออะไรครับใช่ครอบครัวของเรามีกี่คนเหรอครับใช่ค่ะโอเคครับผมขอเขียนก่อนนะครับ And the last questions What do they do เขาทำอะไรบ้างเช่น My father watch the car พ่อล้างรถ MyMother set the table. ห้องผมมีห้องเหมือนครูเลยมีห้องคะมีห้อง6ห้องเหมือนครูใส่ S ไปด้วย I read a book. My.คิดบ้านผมมีห้อง6ห้องนะครับผมจะแขวนซิกเหมือนกับครูเลยครับ Play Computer Games Game
านี่คือตัวอย่างของการตอบคำถามนะคะค่ะทวนค่ะประโยคที่หนึ่งครูคะต้องให้ลองไหมครับหรือไม่ต้องครับ Are there in your house? How many rooms are there in your house? เวลาตอบตอบว่า There are ตามด้วยจำนวนนะคะIn my house. ต่อไปค่ะ How many peoples are there in your family? How many peoples are there in your family? There are ตามด้วยจำนวนค่ะ People in my family.และประโยคสุดท้ายค่ะ What do they do เขาทำอะไรบ้างนะคะเช่น My father watch the car My mother set the table I read a book My sister play computer games เมื่อนักเรียนตอบคำถาม3ข้อเสร็จนะคะให้วาดภาพ How much แล้วครูครูครับอาคาร่าต้องเขียนไหมครับเขียนทำลูกโอเคทำอย่างนี้เลยเหรอค่ะโอเคครับ There is a ว่าเลยใช่ไหมโอเคครูคะเป็นข้อที่3อีกคนคำว่า my family ข้อที่3คือ what do they do อะไรบ้างนะคะเช่น my father watch the car my mother set the table I water the plants my sister do homework up to you ให้หนูแต่งประโยคเองนะคะค่ะครูจ๋าเพื่อนไม่หยุดพิมพ์มาหนูลอกครูไม่ได้เหมือนกันครับครูใช่ค่ะครูใช่ค่ะออกไปจากโลกนี้มากเลยคุณยังจะเป็นคนที่พิมพ์นี่แหละพี่ลองซูมคำก็จะเห็นแล้วทั้งหมดอ่ะลองซูมเฮ้ยลองแคปหน้าจอไว้ดิแคปหน้าจอซูมคำนะคะค่ะแต่งประโยคเองนะที่คุณครูให้ดูเนี่ยตัวอย่างนะคะโอ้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 เอ๋คนน้อยใจแต่งครูเป๊ะเลยคนทำแล้วอ่ะครูโอเคคนเล่นติ๊กต็อกคุณครูเป๊ะเลยที่หนู Have you finished No No เอ้ยอะไรเนี่ยถ้าคุยกันแสดงว่าถึงแล้วเดี๋ยวจะให้ทำต่อในช่วงพักเบรกเนาะเดี๋ยวเราจะเรียนอีกหนึ่งเรื่องก่อนนะคะโอเคคุณนี่มันกาฟิวคาฟิวจะเรียนในคาบที่2คาบนี้จะเรียน possessive นะคะก็คือการแสดงความเป็นเจ้าของนั่นเองเนาะเราจะมาดูเรื่องของ possessive นะคะ possessive นะคะคือการแสดงความเป็นเจ้าของเนาะนักเรียนดูค่ะครูทำไมหน้าจอคุณ possessive case to talk about object and people thatWe have ก็คือเราจะพูดการแสดงความเป็นเจ้าของที่เกี่ยวกับ
ิ่งของเกี่ยวกับคนใช่ไหมก็ต่อเมื่อโลกเมื่อทำไมมันเป็นของเขาเช่นดูค่ะ this is Mike this is a car Mike has a car Mike มีรถใช่ไหมลูกฉะนั้นรถคันนี้เป็นของใครของใครคะของไม้ของไม้เพราะฉะนั้นการเขียนจะต้องใส่ apostrophe s ข้างหลังชื่อของไม้ is Mike's car ที่สังเกต Mike's car ต่อไปค่ะ Sander this one is Sander uh-huh. Sander has a boyfriendHe is Sander's boyfriend. การแสดงความเป็นของใส่ apostrophe ตามด้วย s boyfriend คืออะไรหรอครูแบบนึงค่ะ my parents have house boyfriend, is my parent house นักเรียนสังเกตคำว่า parents เติมอะไรอยู่แล้วลูกเติมอะไรS. เติม s อยู่แล้วเพราะฉะนั้นการใส่ apostrophe ให้ใส่ apostrophe หลัง s โดยไม่ต้องเติม s อีกนะคะเพราะฉะนั้นขออนุญาตแชร์เป็นใครเช่นกันนะคะเนาะโอ้การแสดงความเป็นเจ้าของที่เป็นสิ่งของแล้วก็มีชื่อคนใช่ไหมคะมีสองแบบคือ apostrophe ตามด้วย s ใช้เมื่อคำนามนั้นเป็นคำนามเอกพจน์คือมีหนึ่งคนมีคนเดียวเช่นไม้ไม่ apostrophe s car new car สังเกตไหมคะ new เป็นคำนามเอกพจน์นักเรียนก็ใส่ apostrophe s ลงไปตรงนี้ตามด้วยคำนามที่เขาแสดงความเป็นเจ้าของคือคำว่า car นะคะอีกสักข้อหนึ่ง Mary มีกี่คนคะมีคนเดียวเพราะฉะนั้นต้องใส่ apostrophe sMary house บ้านของ Mary นะคะไหมคะสุขุมแบบที่2เป็นการแสดงความเป็นเจ้าของที่ใส่แค่ apostrophe ที่เฉยไม่มี s เราจะใช้ครับอย่าเป็นเต้าหูเป็นเต้าหูโพสมาเตอร์เขียนไงเต้าหูโพสคืออะไรคะเต้าหูโพสคือมีมากกว่า1คือคำนั้นจะต้องเติม s อยู่แล้วใช่ไหมเอ่ยเพราะฉะนั้นเราไม่ต้องใส่ apostrophe s เราใส่เฉพาะ apostrophe นะคะเช่นหน้าจอแดงแดงหัวเลขแดงเลขปางแดงเรียนกลุ่มในนี้ได้ถ้าสังเกตคำว่า parents เติมอะไรอยู่แล้วลูกไม่ใช่เติม s อยู่แล้ว s อยู่แล้วเพราะฉะนั้นเราใส่แค่ apostrophe นี่เขาไม่ได้ให้เอา parentsแช่เขาสารว่ามันจะแดงแบบนี้ให้เอาแดงเปล่าผมอันนั้นแล้วพอมันออกมาก็เอาทิชชู่เห็นไหมคะใส่แค่อะไรคะ apostrophe s ต่อไปค่ะ friends สังเกตคำว่า friends เป็นเติมอะไรลูกเติม s อยู่แล้วใช่ไหมอยู่แล้วเพราะฉะนั้นต้องใส่แค่ apostrophe ไม่ได้ยินเทเบิลโอ้เทเบิลใส่แค่ apostrophe เพราะฉะนั้นหลักง่ายๆนะคะถ้าเป็นคำเอกพจน์ให้ใส่ apostrophe s คำพหูพจน์ให้นักเรียนใส่แค่ apostrophe apostrophe มีแค่ apostrophe s กับคำนามที่เป็นเอกพจน์และ apostrophe คำนามที่เป็นพหูพจน์ใช่ไหมคะเพราะฉะนั้นถ้าคำนั้นมันเติม s อยู่แล้วใส่ apostrophe
หนูฟังหมดโคตรไวไม่เติม s ใส่ apostrophe s นี่คือหลักการจำง่ายๆเพราะฉะนั้นเปิดแบบโคตรไวว่าไหมแบบหักปิดการเตือนแม่งเลย you play place อันนี้คืออะไรคะภาพก่อนรูปแรกคืออะไรคะ backรูปที่สองคืออะไรคะฟุตอะไรบอลฟุตบอลรูปที่สามไหมคะบอลลูบอลลูรูปที่สี่ค่ะลูกพิกเกอร์แชทรูปที่ห้าพิกเกอร์ห้ารูปที่หกบุกรูปที่เจ็ดเพนซิล and the last picture is pencil pencilดูประโยคค่ะจีนสคูแบ็คเห็นไหมสังเกตว่าเขาใส่อะโพสโพสที่เอสตรงจีนเพราะจีนมีแค่หนึ่งคนเพราะฉะนั้นนักเรียนต้องแต่งประโยคด้วยตัวเองเช่นเดวิดฟุตบอลก็แต่งประโยคว่าอะไรคะลูก this ตามด้วย David David มีคนใส่อะโพสโพสที่ใช่ไหมคะ this ฟุตบอลฟุตบอลบอล this เพย์เพย์ไปไหนเพย์ฟุตบอลเล่นฟุตบอลอ่ะไม่เพย์ค่ะลูกเพราะว่าเป็นการแสดงความเป็นเจ้าชื่อมาซีนาบอลยังไงนี่คือฟุตบอลเดวิดนั่นเองนะคะต่อไปค่ะวีนาบอลลูนจะบอกว่านี่ตั้งใจเรียนครับไม่ไปเข้าช่วงไม่ไปอาบน้ำก็เลยน้ำมันไม่ไหลอยากไปย้ายวีนาแสดงเป็นเจ้าของใส่อโพสโทฟี่พี่แบร์แบบเท่าไหร่เข้าไปใช่ไหมคะนิดวีนาบอลลูนตั้งใจฟังครูดีๆนะอยากตั้งใจเรียนหน่อยต่อไปค่ะทีมแพทช่วยกันแต่งประโยคนี้ลูกเปิดไมค์ตอบได้เลยค่ะไปดีค่ะ is is team pet very good this is Kim ใส่ ที่ s แสดงความเป็นเจ้าของนะคะcat this is Kim cat นี่คือแมวของพิมนั่นเองใช่ไหมคะอีก3ข้อ Tom house this is Mary pencils ให้นักเรียนทำเอง w แคปไว้ก่อนนะครูจิ๋วแคปยังไงแม่จะสุ่มทูให้ลองให้แต่งเองเป็นอีกคนนี้มันจะเขียนทำไมอ่ะสตังไรแก้วไปดูแม่สตังไรแก้วไม่ใช่อะไรนะกิตติภูมิค่ะลูกกิตติภูมิยังไม่ออกกิตติภูมิครับตอบข้อนี้ค่ะทอมเฮาส์บอกว่าอะไรคะ C O L M O P P I ทอมใส่อโพสโทรฟี่ด้วย F ใช่ไหมThis is Tom's house. It's Tom.แตงต้นอยู่ไหมลูกแตงต้นแ
ล่นเล่นกับเกมแมวเล่นมิวสิกแมวเล่นมิวสิกดูสิกองครบค่ะกองครบกองครบค่ะกองครบค่ะต่อไปค่ะพ่อของทีมค่ะเรียกกองครบกองครบป้องไม่รู้ชื่อของกูป้องครบไม่มีใครตอบเลยตุ้มตุ้มตุ้มลูกกันตุ้ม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 โอ้ครับเสร็จแล้วครับบุกใช่ไหมคะแล้วก็บุกขอบคุณค่ะ Mary Pencil It is ขอบ้านหนูยังไม่ได้ตอบเลยทีเชอร์หนูทำเสร็จแล้วค่ะ Pencil Have you finished เรียกเลยนี่แหละค่ะเรียกหนูเสร็จแล้วครับยังไม่เคยกระโดดแต่ฟังหนึ่งได้เสร็จแล้วเนาะพูดหนูยังไม่เจ็บถ้าหนูไปกินน้ำไปเอาค่ะยังไม่เสร็จเลยครูคะหนูยังไม่เสร็จเลยค่ะแค่น่าจะเอาไว้กี่โมงแล้วป่ะเรื่องสุดท้ายที่เราจะเรียนวันนี้เนาะเดี๋ยวคาบสองเราจะเรียนเป็น present simple tense ยาวเลยอ่ะเขาบอกว่าconsonant sound final sound final sound ก็คือเสียงปลายคำเทปไม่ได้สังเกตลูกเสียงท้ายคำของสองคำนี้คือเสียงนี้นะคะเสียง ch ออกเช่น ditch everyone say ditch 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 bitch หน้าไหนเหรอครับ bitch หน้า33ลูก bitch นี่เสร็จแล้วเหรอ fish ไปเสียงของสระนะคะ wow sound เช่นคำว่า glass คำผิดอันไหนนะไปเอามา glass plant plants sitter picture ในแบบฝึกหัดง่ายๆเลยคุณครูมีคำว่า number มาให้นักเรียนดูสิคะว่าคำไหนที่ออกเสียงเหมือนคำว่า numberในกรอบสี่เหลี่ยมนี้ว่าอะไรครับทุกอย่างแล้วซาวอเตอร์ดิชครับครับซันแคบแคบแคบอะไรคะแคบโอเคครับอะไรคะรันลูนรันลุนต่อไปคำไหนออกเสียงเหมือนคำว่า happy คำไหนออกคำว่า happy lamอีกคำหนึ่งค่ะลูกเพลนแรมแรมพูดแรมแรมสุดท้ายค่ะ water คำไหนออกเสียงเป็นคำว่า watch ลูก watch watch P L E เสียงนั่งบังเอิญ
เสร็จแล้วค่ะเสร็จหรือยังคะเสร็จแล้วค่ะถ้ายังไม่เสร็จค่ะมีไหมเอ่ยเสร็จแล้วครับครับเสร็จแล้วครับเสร็จแล้วครับอะไรครับเสร็จแล้วเนาะถ้านั้นครู stop share นะคะยังคะครับเลยนะครับตัวนี้ตัวอะไรครับครูตัวหนึ่งอยู่ข้างบนเอสเดี๋ยวปิดได้ไหมทำไมละคนเดียวเดี๋ยวเราจะกลับมาคุยกันอีกในตอนบ่ายบ่ายไม่ใช่ตอนบ่ายเลย11นาฬิกาตรงจนถึง11นาฬิกา50นาทีเป็นวิชาภาษาอังกฤษครับโดยใช้เซลล์นะคะครับของครูพอมีใบงานไหมครับ